자, 여러분 안녕하십니까? 안동 로컬푸드 TV입니다. 안동 먹거리, 볼거리, 즐길거리를 소개해 드리고 있는데요. 오늘은 장작 캠핑용 장작과 그 다음에 화목용, 벽난로용 장작을 하시는 분을 방문드려서 소개해 드리도록 하겠습니다. 그럼 한번 보시죠. 자, 여러분 보시면은 장작이 이렇게 쌓여져 있죠. 참나무 장작입니다. 여기 기계는 일일이 이 통나무를 사람이 전기톱으로 자를 수 없겠죠. 자, 이렇게 기계 시설을 장비를 갖춰서 작업을 하게 되고요. 그 다음 여기는 캠핑용 장작 이렇게 작업하는 곳입니다. 캠핑용 장작은 이렇게 망에 담겨 있습니다. 이렇게 다소 킬로그램 수량의 차이가 날 수 있는데요. 건조 정도에 따라서 10kg 단위로 판매되고 있습니다. 자, 여기는 이제 동네 어르신들이 지금 장작 작업을 하고 계시고요. 이런 기계를 통해서 지금 점심 식사 시간에 하시는 분은 가셨는데 식사로 이 기계를 통해서 이렇게 쪼개게 되겠죠. 그래서 이런 식으로 생산이 되고요. 다음은 벽난로용, 화목용 장작을 한번 보도록 하겠습니다. 자, 이 장비는 이제 캠핑용 장작을 이렇게 만들어낼 수 있는 장비입니다. 자, 여기가 이제 벽난로용, 화목용 장작이 이렇게 있습니다. 사실 이 창고에 가득 찼었는데요. 지금 가을과 겨울에 캠핑한 화목용으로 나가기 시작해가지고 지금 창고가 이렇게 많이 비었습니다. 자, 여기는 이제 건조실인데요. 이 화목용 참나무 장작은 수분을 20% 미만으로 말리고요. 그 다음 이런 캠핑용 장작은 10% 미만으로 말려서 이 생나무, 젖은 참나무 보냈다라는 그런 요건 안 놔도 먹습니다. 자, 그래서 건조가 잘 된 장작들을 판매하고 있습니다. 자, 이런 장작 타는 냄새와 향기와 그리고 그 장작 타는 그 소리가 막 들릴 것 같은 그런 느낌인데요. 자, 구매에 관심 있으신 분은 구매처와 연락처를 남겨드릴 테니까 연락 주시기 바랍니다. 자, 안동 로컬푸드 TV, 안동의 먹거리, 볼거리, 즐길거리를 소개해 드리고 있는데요. 구독, 좋아요 부탁드리겠습니다. 감사합니다.